ఆ యాప్ లింక్ వచ్చి మన టెలిగ్రామ్ ఛానల్లో ఇచ్చింటాను. లింక్ని క్లిక్ చేయండి. క్లిక్ చేస్తే ఇక్కడ డౌన్లోడ్ ఏపీకే అని కనపడిస్తే డౌన్లోడ్ చేసుకున్న తర్వాత మీరు ఫస్ట్ యాప్ను ఓపెన్ చేసుకోండి. ఇలా ఉంటుంది. యాప్ ఓపెన్ చేసుకున్న తర్వాత దీనికి మొబైల్ డేటా అవసరం ఏం లేదు. ఫస్ట్ ఇంపోర్ట్ ఫైల్ మీద క్లిక్ చేస్తారు. వీడియో మీద క్లిక్ చేసుకుంటారు. ఏదో ఒకటి, నేను ఎగ్జాంపుల్కి ఈ వీడియో మీద క్లిక్ చేస్తాను. ఈ వీడియో మీద క్లిక్ చేస్తే ఇలా ప్రాసెసింగ్ అయిపోతుంది. ఫస్ట్ మీకు డీనాయిజింగ్ అయిపోతుంది. ఓకే అయిపోయిన అక్కడ సేవ్ యాజ్ MP4. ఇలాంటి వీడియో ట్రిక్స్ అండ్ టిప్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఈ వీడియోకి లైక్ చేయకుండా లైక్ చేయండి.